では皆さんこんばんは。お休みの土曜日にもかかわりもせず、こんなにたくさんお集まりいただきまして、本当にありがとうございます。これから東京連続集会第77回を開催をさせていただきます。本日は、北朝鮮の情勢は一体どうなっているのか、特にチャン・コンテクという、ナンバー2と言われた人が処刑されたなどのことがありまして、拉致の問題に関してもですね、ご心配を持っておられると思います。本日は韓国から脱北者でもあります金正民自由北朝鮮放送の代表にも来ていただきまして、報告をしていただき、また西岡副会会長から解説をしていただく予定です。その後、家族会の方々からも一言ずつお話をいただきたいというふうに思っております。それでは西岡さん、よろしくお願いします。皆さんこんばんは。2月になってしまいましたけれども、土曜日に、この東京集会を持った理由がございまして、実は明日ですね、家族会救う会の合同会議を開いて、今年度の、運動方針を決めるということで、家族の方も地方からも来ていただいていますし、また救う会の地方の仲間も来れる人はもう事前に入っていただいて来て、くださっています。北海道からは富士の救う会の名誉会長も来ていただきまして、それから青森、富山、三重、愛媛と、救う会の代表もこの席に、来ております。で、東京の皆さんにはちょっと土曜日の夜という一番不便な時間になってしまったんですけど、そういう事情があるということをご理解いただければありがたいと、思っております。実はさっきキム・ソンミンさんと話をしてたんですけれども、2年ぶりにここに来たと言っています。キム・ジョイルが死んだ直後にですね、ここに来て、これからキム・ジョイル体制はどうなるだろうかということについてお話をしてもらいました。ちょうど葬式をやってた日です。その時ですね、北朝鮮関係の NGO がみんな集まって、みんな日本のテレビも葬式の生中継なんかしてですね、あたかも偉い人が死んだような追悼の雰囲気になってたので、キム・ジョイルの悪行を数えようと。でキム・ジョイルがどれだけ悪いことをしてあの世に行ったのかということを、ですからキム・ジョイルに犠牲になった人たちのことを考える集会を東京でやろうということで、脱北者代表でキム・ソンミンさんに来てもらいました。その時キム・ソンミンさんが言ってたことを私ずっと忘れられないんですが、つまり、キム・ジョンイルが死んだと、北朝鮮の体制は不安定になるんじゃないか、キム・ジョン政権は早期崩壊するんじゃないか、いろんな議論があったんですが、その時、キム・ソンミンさんはこう言いました。キム・ジョンイルが長い年月をかけて作った個人独裁システムは強固である。簡単には崩れない。しかし、全ての決済を独裁者がするというシステムがある中で、未熟な20代の若者が独裁者になると、必ずミスが増える。そのミスにどうつけ込むのかということが拉致救出運動、そして自分がやっている北朝鮮自由化運動の課題だと思うということを言っていました。私はこの間の流れがその通りになったんじゃないかというふうに思っておりまして、特に朝鮮宅処刑という大きな事件があったのでですね、今年の拉致被害者救出運動を考えるときに、北朝鮮情勢が朝鮮宅処刑の後どうなっていくのだろうかということは抜きに考えられませんので、2年前にその分析をしてくれたキムさんにちょっと無理を言って、実はですね、今韓国は旧正月なんです。昨日お正月で今日2日なんですね。
韓国はお正月、旧正月をお祝いするわけです。お正月にわざわざ東京に私たちのために家族を犠牲にしてですね、来てくれたんですね。で、金正恩政権の2年間の評価と今後の見通しということで丁寧にペーパーも準備してくださいましたので、まず、キム・ソンミさんからお話を聞きたいと思います。예, 힘들었던 우리 가족분들에게, 납치 피해 가족분들에게, 그리고 또 저들을 구하기 위해서 함께 노력해 주신 여러분들에게는 2013년 참 힘들었던 한 해였다고 생각하고요. 같습니다. 그리고 2014년 희망을 걸어도 될 만한 새해가 밝았다는 데 대해서 말씀드리고 싶습니다. 被害者に会えないまま苦しんでいらっしゃるご家族の方にとって2013年は大変苦しい1年だったのではないか。またご家族を応援して、なんとか被害者を取り戻そうと運動されていた皆さん方にとっても2013年は成果のない苦しい1年だったのではないかと、心から同情申し上げます。しかし2014年は希望あふれる年になるのではないかという意味の報告をさせていただきます。 저희 자유북한 방송은 아시는 분들은 계시겠지만 2006년부터 오늘까지 매일 납치 문제에 대한 방송을 진행해 왔고요. 두 가지 형태였습니다. 하나는 일본 정부가 하는 방송을 저희들이 납치 문제의 본질에 대해서 납치 문제는 무엇인가를 매일 7분씩 했고요. 그리고 니시오카 수도원장님이 하시는 납치 문제 대담을 15분씩 매주 토요일, 일요일 지금껏 진행하는 방송입니다. 私がやっております自由北朝鮮放送、韓国では自由北韓放送というんですが、2006年から北朝鮮向けに短波放送をしております。そして毎日実は拉致問題を取り上げています。2つの方法で拉致問題を取り上げています。第一の方法は日本政府の放送をいただいたものを流すと。日本政府が作った放送を流す。1日約7分、拉致問題は何なのかということについて北朝鮮に伝えています。それからもう一つは西岡教授が持っている対談番組、私キム・ソンミンさんと対談するんですけども、1週間に1回、土曜日に15分、同じものを日曜日に15分、流してくれています。 그리고 북한식으로 명절날, 예를 들면 임력설, 양력설, 그리고 단오 이런 명절이 되면 가족들의 목소리를 오늘도 녹음했습니다만 계속 그냥 생으로 일본말로, 한국말로 꾸준히 해왔습니다만 이게 과연 효과가 있을까 이런 생각도 가지고 있던 13년이었습니다. そしてまたお正月、旧の正月、新の正月、あるいはお盆などですね、北朝鮮の祭日の時などには日本の家族の声をそのまま北朝鮮向けに、放送をしてきました。そしてそれをまた朝鮮語に翻訳して流してきました。今日も実はその録音をいたしまして、新しいものをまた北朝鮮に流そうと思っています。ただそういう努力を私も2006年からしてまいりましたが、しかしそれが効果があったんだろうかと考えざるを得なかったような2013年でありました。 14년은 새해는 희망이 있다고 보면서요. 왜 희망이 있는지를 함께 이야기를 나눠보도록 하겠습니다. しかし2014年は希望があると言いたいです。なぜ希望があると言えるのかについてお話し申し上げます。 2년 전에 제가 바로 이 자리에서 그때 김정일이가 죽고 장례식이 북한에서 한참 진행될 텐데 저는 이 자리에서 이렇게 얘기했던 기억이 납니다. 북한 주민들은 북한의 새로운 체제, 독재 정권의
승계에 북한 주민들은 전혀 관심이 없고 서희 그 김일성, 김정일 후계 문제 때 학습 효과 때문에 권력 상승구만 급속히 결집이 된 북한. 그래서 북한이라는 정권은 역삼각형 모양으로 이상하게 지금 서 있는 김정은 정권이 될 거다. 그리고 우리가 국제사회가 오늘 한국이 잘 김정은의 실수를 유도시켜내면 그 정권 오래 못 갈 거다라고 말씀드렸던 기억이 납니다. ちょうど2年ちょっと前だと思います。この会場で、私が皆さん方にお話ししたことを今思い出しています。金正日の葬式が行われていた日です。その日、ここでですね、金正恩政権はどうなるだろうかということについて申し上げました。北朝鮮の住民たちは、金正恩政権がどうなろうか、ほとんど関心がないと。ただ、権力上層部にいる人間だけが金正恩にくっつかなければならないと思ってみんなそちら側に結集するだろうと。したがって金正恩政権は上層部だけが金正恩の周りに集まり国民の支持がない逆三角形の不安定な形になるだろうと。金正恩のミスをうまく利用さえすればジョンウン政権は長く続かないだろうというふうに申し上げたことを思い出しています。 그 이후에 지금 김정은을 살펴봤더니 12월 30일 날에 그 과거에 김정일은 김일성이가 죽었을 때 나는 3년 동안 아무것도 안 한다. 모든 승계를 하지 않는다고 3년 3을 치렀으면 이 김정은이는 30일도 안 돼서 바로 최고사령관직을 승계했고요. 그리고 그해 2월에 김정일 후기장을 만들어냅니다. 그리고 4월엔 정말 오랜만에 당대표자 회의를 개최했고요. 그리고 장거리 미사일 발사에 이어서 김일성 생일 100년 기념 행사를 치르면서 나름대로 체제 안정을 과시합니다. 金正恩はその後何をしたのか、金正日の葬式の後ですね、金正日は金日成が死んだ時3年間は喪に服すとして何もしませんでしたが、彼は一月も経たない12月31日に最高司令官に就任してしまいました。そして次の年の2012年2月には金正日勲章なるものを作り、4月には党代表者会議と最高人民会議を開催し、そして長距離ミサイル発射をし、金日成生誕100周年のお祭りを開きます。 그리고 그 2월 달부터 4월 달 사이에 소위 대남 도발을 계속 일으키고요. 남조선 한국의 언론 기관들의 자표까지 적시하면서 우리가 용서 못한다, 뭐 폭탄이라도 당장 퍼부을 것처럼 최후 통첩을 보냅니다. 그 한편으로는 북한에서 근 30년 동안 있어보지 않았던 소년단대회라는 것도 열면서 김정은이가 서희 그 어린 친구지만 서희 오보이 풍모를 김일성과 꼭 빼닮은 오보이 풍모를 과시하기도 합니다. その後ですね、韓国のマスコミに対して名前を挙げて、そして、緯度経度まで示してですね、テロをする、許さないという脅迫をし、またかつてなかった少年団創立行事を行って、金日成に自分を似せてですね、子どもたちも自分を慕っているんだというような宣伝を行いました。 그리고 세상 사람들이 그때까지만 해도 김정은이가 혹시 스위스에서 공부도 했다는, 유학도 했다는 친구니까 혹시 북한 사회를 새롭게 뭐 개혁 이런 쪽으로 유도하지 않을까 싶었는데, 때마침 김정은이는 사람들이 자기한테 그런 기대를 건다는 걸 알기라도 했던 듯이 소위 모란봉 악단, 북한의 예술단 공연장에 나타났는데, 이때 자기 처라고 하는 기설주로 데리고 나오고, 당시에 김정은 앞에서 공연했던 모란봉 악단의 공연은 그야말로 미국 그 미키하우스도 등장시키고 사람들이 정말 깜짝 놀랄 만한 그 쇼를 벌였습니다.
当時まででもですね、国際社会では金正恩はオーストリアに留学したんだから少し開放的ではないのかと、政策を変えて改革開放の方向に出るのではないかという期待もあったわけです。金正恩はそのような国際社会の期待を知ってたかのようにですね、11月になって夫人イ・ソルチュを連れてですね、モランボン楽団の講演会場に現れました。そのモランボン楽団の講演はミッキーマウスも出てくるような北では破格的なものでありました。 그렇게 한 6개월 지나가서 사람들이 아 김정은이가 좀 뭐 좀 제대로 하는 모양이다, 하려고 하는 모양이다 하는 찰나에 북한의 당시의 최고 실세였던 김정은이는 그때 당시에 계급이 대장이었고요. 김정은보다 한 계급 높았던 차수의 계급을 달고 있던 이용호 군 총참모장이 갑자기 신병의 이유로 모든 직무에서 퇴임됐다는 소리가 나옵니다. その時まではですね、国際社会は金正恩もそれなりの方向を出すのではないかと思われていたわけですが、その7月に突然ですね、当時北朝鮮の軍の最高実力者だった、当時まで金正恩は大将でしたが、その一つ上の次帥の階級を持っていたイ・ヨンホ総参謀長が突然病気を理由にして全ての役職を解かれるということがありました。 북한의 소위 최고의 실세였던 이용호가 사라지면서 세상 사람들이 북한에 대해서 살짝 의심을 가지기 시작합니다. 이용호가 그냥 김정일 때부터 사실 안정적으로 김정은 체제를 일으켜 세운 사람인데 이 이용호가 하루아침에 없어지기 때문에 사람들이 혹시 김정은이가 정말 북한을 다 컨트롤할 수 있고 자기 비위에 맞지 않으면 총참모장도 해임시킬 수 있는 그런 권력을 다 가지지 않았나라고 이제 작가가 생각했던 순간도 왔습니다. イヨンホは当時、北の最高実力者だったわけです。金正日時代から金正恩政権を立て上げるのに貢献した人間でありますが、金正恩はそういう人間でも自分が切れなかったら処分することができる、そのような権力を持っているのかと思われたわけであります。 그러면서 이른바 북한에서 과거에 김정일 때부터 김정은을 보필했던 사람들, 그리고 김정은 때 새롭게 등장한 사람들이 이제 혼탁되면서 많은 사람들이 소위 인사가 벌어지는데 우리가 주목이 아주 많은 사람들이 관심을 보였던 것은 김정일 체제를 지키고 거기서 김정은 체제로 안정적으로 이끌었던 북한의 모든 원로들이 오늘 자옥계라니까 한 명도 없더라는 겁니다. その後ですね、金正日時代、金正日のそばにいて、そして金正恩政権になってそれを支えてきた幹部たちと、それから金正恩になってから出てきた幹部たちの人事が混ざり合っていくわけですが、ある日気づいてみると、金正日時代から金正恩を支えてきて、金正恩政権を実施するのに貢献してきた幹部たちは誰もいなくなったということが分かります。 김정일이가 죽었을 때 우리가 조금 생각을 들여다보면 용구차를 김정은과 함께 움직이던 8명, 김정은을 빼면 그 7명이 앞으로 북한 사회를 이끌어 갈 것이라는 추측까지 있었습니다. 그런데 오늘날 보니까 그 7명마저도 다 없어지고 정말 형식적인 북한 사회에서 형식적으로 형식적으로 내세워야 됐던 사람들, 예를 들면 김기남, 최태복 이런 80세 이상 사람 2명만 남고 나머지는 한 명도 없더라는 거죠. 金正日の霊柩車の周りに、を護衛して歩いていた8人、そのうち1人は金正恩ですから、残り7人のうち、80歳以上の象徴的人物2人を除いて皆いなくなってしまった。 그리고 북한 사람들이 눈에 보였던 거는 원로들은 다 빠지고 우리가 지금도 알고 있는 우리가 알고 있는 뭐 소위 장성태, 최룡해 이 두 사람만 남게 되고요.
결과적으로 장성택은 김정은의 고모부, 그 촬영에는 김정은의 할아버지가 되는 김일성과 함께 혁명을 확산했던 그의 아들, 이런 식으로 누가 보기에도 아주 건전해 보이는 북한 체제가 우리 눈에 보이게 됩니다. そしてその時残ったのはチャン・ソンテクとチェ・ヨンヘイ。チャン・ソンテクは義理のおじさんであり、そしてチェ・ヨンヘイは金正恩のおじいさん、金日成と一緒にパリス山を戦ったチェ・ヨンの息子であります。 근데 실제로 여기서부터 사실 문제가 생기기 시작합니다. 저희들이 북한 사람들한테 듣거나 혹은 여러 가지 경로를 통해서 그때 당시에 북한 주민들의 사이 호흡을 느껴봤었는데, 그때 북한 간부들은 이런 말을 했어요. 권력의 핵심으로 가기 위해서는 장성택을 넘어야 된다고. 그러니까 북한 사회에서 있어보지 못한 오로지 김일성, 김정일 이런 체제 때는 오직 그 한 사람만 바라보던 북한 사회에서 장성택이라는 소위 그 군도덕이라고 해야 되나요? 그거 생겨나고 북한 사람 자체도 장성택이를 넘어야 권력의 핵심으로 들어갈 수 있다, 이런 말을 했는데, 북한식으로 보면 이거는 그야말로 처음 있을 수 없는 일이 벌어지는 거죠. 当時ですね、実は北朝鮮の権力内部の話を我々が集めてみるとですね、今までにはなかった話が権力内部で話されています。つまり、最高権力者は金正恩なのですが、その金正恩に近づくためにはチャン・ソンテクの壁を越えなければならないということであります。これまで、金日成、金正日時代、それにはなかった、その最高指導者と別の人間が浮上してきたということであります。 다른 한편에서는 이제 장성택 사람이라는 사람, 장성택의 인물들 이라는 사람들이 이제 북한에서 슬그머니 부상하기 시작합니다. 이를테면 당 국제부장이었던 김용일, 그리고 중앙당 비서 중에 한 사람이었던 김평애, 그리고 지금도 존재하고 살아 있습니다만 평양시장 책임에서 문경덕, 이런 사람들이 오로지 북한 내에서는 장성택이 그냥 측근들이었는데 아주 중요한 직책에 올라가게 됩니다. そしてもう一つですね、朝鮮卓系列の人脈が静かに浮かび上がり始めています。金正日国際部長、金平平党書記、文京徳平壌市党責任書記などであり、彼らは朝鮮卓の側近として浮上した人物として知られています。 그리고 여기에 저희 북한의 원로 세대라는 사람들의 자녀들도 편입되게 됩니다. 예를 들면 어진우 전 인민무력부장의 차남, 그리고 서철 전노동당 비서의 장남 서동명, 그리고 외무성 이영호 외무성 그 일부부장, 이명재 당조직 옛날에 당조직 지도부 일부부장 한 사람의 아들 등으로 저희 젊은 세대들도 쭉 들어가는데, 따지고 보면 이 사람들도 장성택의 사람들이다라고 북한에서 소문이 나기 시작했습니다. またですね、元老世代の子どもたち、若い世代が浮上してきます。例えば、オイルチャン、党軍事部長、これはオジヌ人民武力部長の次男であります。あるいはソチョル書記の長男ソドンミョンですとか、イ・ヨンホ外務省第一次官などですね。で、昔の幹部たちの子どもたち、そしてそういう人たちは実は朝鮮卓の推薦で上がっていったと言われています。 우리가 여기서 잠깐 생각할 필요가 있는데, 김정은이가 이때 나이가 27살이었습니다. 27살짜리가 진짜 뭘 할 수 있었을까, 북한 사회에서. 그 북한은 독재 시스템이라는 게 또 만들어주지 않았으면 정말 27살짜리가 뭘 할 수 있었을까. 아무것도 할 수 없었을 거예요. 바로 이런 김정은을 장성택이가 소위 보좌를 했다. 그 보좌의 핵심은 인사였을 것이다. 그래서 장성택이가 그만큼 위치가 더 높아졌고, 북한 간부들도 북한 주민들도 장성택을 통해야만 뭔가 된다고 다 생각을 했고, 이게 이제 북한 사회를 지금껏 있어보지 못한 쪽으로 지금 이끌고 가는 거였죠.
잠시 잠깐이었지만 当時、金正恩は27歳です。北朝鮮の個人独裁体制、システムがなければ何もできない年です。しかし彼が統治ができたのはチャン・ソンテクが助けたからです。その一番は人事です。チャン・ソンテクが人事を助けた結果として朝鮮卓に力が集まってくる。金正恩に到達するためにはチャン・ソンテクを通らなければならないというふうにみんなが見るようになった。今までにはなかった現象が起きてきたということであります。 저희들이 추측하건대 추측할 수밖에 없는데 얼마나 이때 군 인사가 많았냐면요. 총참모장, 인민무력부장 너무 바뀌어가지고 저희들이 기용을 할 수 없을 정도로 많이 바뀌었어요. 그래서 추측하건대 장성택이가 추천하는 사람들이 기본 위치에 들어갔다가 정말 군 인사만큼은 내 사람을 좀 하고 싶어서 김정은이가 밀어오면 그게 또 뒤집어지고 이런 식으로 가면서 북한의 군 인사가 그렇게 혼란스럽지 않았나 생각합니다. これは我々の分析あるいは推測ですけれども、当時のですね、北朝鮮の軍の人事はあまりにも頻繁に変わりました。人民武力部長、そして総参謀長、名前も覚えられない程度にどんどん変わりました。それはですね、朝鮮卓の人脈が抜擢されると。それに対して軍だけは自分の人脈を入れたいと言って金正恩が入れる、そのようなことが連れたための混乱からではないかと考えられるわけです。 이 시기에 소위 말하는 김정은이가 실수하기 시작합니다. 김정은이가 제 딴에는 소위 인민성을 자기가 인민성을 발휘한다고 아니면 옆에서 장성택이가 시켰는지 모르겠습니다만 육성으로 연설을 합니다. 이때부터. この頃からいわゆる金正恩のミスが始まるわけです。今まで金正恩はしなかった肉声演説を彼はしました。チャン・ソンテクがさせたのかもしれませんが。 김정은이 연설할 때 저를 포함해서 많은 탈북자들이 첫 마디에 한 소리가 아니 어떻게 제가 저렇게 연설을 할 줄 모르냐 라는 게 우리들의 반응이었고요. 북한 사람들도 마찬가지였다고 생각을 합니다. 金正恩の演説を聞いた脱北者たちはみんな異口同声にこんな演説が下手なのかというふうに感じました。それは北朝鮮の人たちも同じだと思います。 북한 사람들이 봤을 때도 우리하고 똑같은 심정이었을 것 같고요. 바로 그 순간에 북한의 웬만한 대학생들 다 생활철학을 통해서 사상투쟁을 통해서 연설 같은 건 사실 너무 잘하거든요. 그 사람들이 바라볼 때 저거 뭐지? 하면서 저들이 믿었던 수령의 우상화가 흔들하지 않았나 생각했습니다. 北朝鮮の大学生たちなどはですね、1週間に1回の生活総和などでですね、演説がうまいのです。訓練をたくさん受けてるんです。そういう立場から見ると、この演説の仕方は何だというふうにみんなが思ってですね、その瞬間に、個人神格化が崩壊して、あいつもただの人間なのかということになっていったんではないかと思います。 과거에 김정은이가 말을 할 줄 몰라서 안 하겠습니까? 그만큼 자기의 신빙성을 만들어 보기 위해서 그렇게 안 했는데 김정은이는 그걸 못했더라라고 보고요. 金正日が言葉を喋らないから演説をしなかったんじゃないわけです。しかし彼は公開演説をしなかった。それは自分の神秘性を高めるためにそうしていたわけですけども、その神秘性を金正恩は墜落させてしまった。 다음으로 김정은이가 결정적으로 큰 실수는 북한식으로 제가 생각하고 말씀드린 겁니다만 어느 날 갑자기 자신을 신처럼 바라보는 사람들 앞에 자기의 부인을 데리고 나타난 겁니다. もう一つの失敗はですね、これは私が北朝鮮出身だからと思える失敗でありますが、突然ですね、自分のことを神様だと思っている人たちの前に自分の奥さんを連れて出てきたということです。
과거에 김일성이가 죽었을 때 저도 북한에 있었습니다만 정말 하늘이 무너진 줄 알았고요. 막 그냥 울고 정신이 없었습니다. 그만큼 신처럼 믿었던 김일성이가 꼬꾸러지는 걸 믿을 수가 없었던 거예요. 그 후에 학습 효과가 조금 생깁니다. 김정일을 바라보면서 저 친구는 사람이지 오니까 죽을 수 있겠네라는 생각을 했던 북한 사람들에게 김정은이는 또 다른 이제 캐릭터로 나타난 거죠. 実はですね、私は金日成が死んだ時は北朝鮮にいたんですが、天が崩れるかと思いました。まさか金日成は神様だから死なないと思った。本当に泣きました。しかし、その過程で学習をしまして、人間なんだなと。だから今度は金正日は死ぬかもしれないなとは思っていました。しかしそのような神神格化されている存在を金正恩は人間に戻してきた。 북한에서 수령과 요자의 관계는 대략 두 가지로 분류할 수가 있는데요. 하나는 수령의 여자들은 정말 위대하더라. 그래서 김일성의 어머니도 북한에서는 교과서를 통해서 정말 위대하게 만들어놨고, 그리고 김정일의 어머니도 위대하게 만들어놨고, 그리고 김정일의 부인 여러 명이 있었음에도 공개하지 않았고, 그 여자들을 통해서 서의 위대성을 많이 강조했는데, 그 위대하다는 수령이 오늘날 갑자기 여자를 데리고 나옴으로써 북한의 모든 사람들에게 쟤도 사람이네, 쟤도 그냥 애 아빠네, 이런 인상을 확 줬다는 거죠. 위대성이 좀 깨지기 시작하는 거죠. 北朝鮮の狩猟と女性の関係についてはですね、いつもその狩猟のそばにいる女性も偉大だというふうに宣伝してきたわけです。まず金日成の母親も大変偉大な人物だというふうに描いています。そして金正日の母、金日成の夫人も大変偉大な人物だというふうに描かれていました。また金正日にはたくさんの夫人がいたんですけど、全く公開されませんでした。偉大な人物するか公開しないか。ところが金正恩は自分の奥さんを普通に連れて出てきた。あいつも人間なんだな、普通の人なんだな、普通の父親になるんだなと